చూడండి ఫ్రెండ్స్, ఇది మా పక్క కొయ్యి తాంబేలు అంటాము. అలాగే మీ పక్క ఏమంటారో తెలియదు కానీ మాకు కామెంట్ పెట్టండి. ఇది కొయ్యి తాంబేలు అంటాం మేము. అందులో మళ్ళీ ఇంకో మాట ఏంటంటే చెక్క తాంబేలు కూడా అంటాం దీన్ని. చూడండి ఎలాగుందో. ఉస్సారు ఉందా? నిలిస్తే కదా అది ఫ్రెండ్స్, వదిలేమన్నా. ఇప్పుడు దీన్ని మనం వదిలేపోతున్నాం. చూడండి బాగా ఎలాగున్నదో. ఇప్పుడు దీన్ని మనం వదిలేపోతున్నాము. చూస్తూనే ఉండండి ఎలాగెళ్తుందో. చూపెట్టాం బాగా. వెళ్తా కనపడ